మూవీస్ లో మనం చూసే సౌండ్ ఎఫెక్ట్స్ ని ఎలా చేస్తారో వింటే మీరు షాక్ అవుతారు. నెంబర్ 1, మూవీలో గుర్రం పరిగెత్తే సౌండ్ ఎలా క్రియేట్ చేస్తారో తెలుసా? ఇలా కొబ్బరి చిప్పలతో ఆ సౌండ్ ని క్రియేట్ చేస్తారంట. నెంబర్ 2, మనలో చాలా మంది మైన్ క్రాఫ్ట్ గేమ్ ఆడే ఉంటారు. ఆ గేమ్ కదిలేటప్పుడు వచ్చే సౌండ్ వినే ఉంటారు. అయితే ఆ సౌండ్ ని ఎలా క్రియేట్ చేశారంటే చూడండి ఇలానే. నెంబర్ 3 చూసే ముందు మీరు వీడియో గేమ్స్ లవర్స్ అయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. మూవీస్ లో మనం డైనోసార్ ని చూసేదానికన్నా దాని సౌండ్ వింటేనే ఎక్కువ భయం వేస్తుంది. అయితే ఆ సౌండ్ ని చాలా డిఫరెంట్ గా అయితే క్రియేట్ చేశారు. మంకీ సౌండ్, లయన్ సౌండ్, ఎలిఫెంట్ సౌండ్, ఇలా కొన్ని జంతువుల సౌండ్స్ ని మెర్జ్ చేసి క్రియేట్ చేశారంట.